สวัสดีครับพ่อแม่พี่น้อง บัดนี้มาแล้วก็สิกินข้าวกินน้ำเนาะพี่น้องเนาะ ข้าวก็จักข้าวหยัง ข้าวคนขี้คร้านเด้อ ข้อยก็ ข้อยยินดีนำลาว ลาวขี้คร้านแต่ลาวได้ดี อันข้อยขี้คร้านนี่ บอกตรง ผู้ใดมีลูกมีเมียเขาบ่ให้อยู่เลย อันลาวขี้คร้านเถิกใด กินกับที่นอนกับที่ สิบอกตรง แต่ข้อยขี้คร้านบ่ได้ ข้อยต้องเฮ็ดงานอยู่ตลอด ข้อยก็เข้าไปเบิ่งคลิปลาวอยู่ดอก แต่ว่าเรื่องอ้ายวัยรุ่นยุค 90 แล้วก็ ลาวก็ถ่ายดีขนาด ครับ ข้อยก็ขอชื่นชมเพิ่น แต่ก็ฝากนำอ้ายเด้อ ฝากกดติดตาม กดแชร์เนาะ ให้น้องนี่เด้อ ถ้ากดไลค์กดแชร์เนาะ ก็ขอบคุณครับ เอ็นดูผมเด้อครับ อันนี้ผมกับ มาเด้อพี่น้อง เตรียมเจอกันกินข้าว มาพี่น้อง แกงหัวปลีใส่กระดูกหมู หัวปลีตะเปานำเพิ่นนั่นแหละ แซ่บพี่น้อง แซ่บ แซ่บ แซ่บบ่ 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 ต้องกินเลยเว้ย แนวอยาก มีแฮงยามเว้ย อันได้สดน้ำก็สามารถได้โดดน้ำนองพุ่นเด้อพี่น้อง มา ลุยนำกัน แซ่บบ่ แซ่บบ่ กินเลย เขาเลื่อนไปตัวใดก็เจอแต่อ้ายขี้คร้าน อ้ายขี้คร้าน โอ่งขี้คร้านนะปานนั้น เขาลงเพิ่นจะเชิญนะ ข้อยนี่ โคตรขี้คร้าน โคตรขี้คร้านเลย ก็บ่หยังหลายพี่น้อง จบคลิป ไปเจอกันตอนกินข้าวพี่น้อง บ๊ายบาย จบคลิป อ้ายขี้คร้าน